สิ่งที่เห็นเนี่ย ผมกะสิเปิดเผยในนามสิทธิของผมนะครับ มันเกิดกับผมเอง สิทธิตามกฎหมาย สิทธิตามกฎธรรมชาติ ตามหลักธรรมพุทธศาสนา หรือต่างๆ นานาก็แล้วแต่ ก็คือ คนว่า เออ หม่องนี้ผีดุเด้อเนี่ย นั่นล่ะคือสิทธิ์ของเขา เขาดุเพราะว่าที่ของเขา เขาดุ แต่ว่าเขาก็ต้องดุที่ของเขา เพราะว่าหยังว่าติ มันเป็นสิทธิ์ของเขา พวกเจ้าสิไปประณามหรือสิไปเข้าไปก้าวก่ายสิทธิที่ว่าเขาดุนั้นบ่ได้นะ อันนี้คือกันครับ เป็นสิทธิ์ของผม มันเจอกับผม ผมเป็นที่ผ่านมาเป็นปกติ คือเรื่องนี้เลยครับ เรื่องลับลวงตา แฝงอำนาจมืดทางเทคโนโลยี แต่ว่าเรื่องที่ผมเห็น ผมได้เข้าไปปลดล็อกทางจิตวิญญาณแล้ว อันนี้คือความเชื่อเนาะ ผู้ใดสิว่าผมประสาทเสียสติหยังก็บ่ได้ว่า ซึ่งการกระทำของทุกอย่างนี่สิมีสิ่งศักดิ์สิทธิ์ที่เคยซ่อยเหลือ เพิ่นสิดำเนินการต่อจากผมไป บอกง่ายๆ ก็ ผมเป็นคน คล้ายๆ ผมเป็นคนหาหลักฐานอิหยังเบิด ผมเห็นเพิ่นรู้เลยครับ ซึ่งแบบนี้สิ่งศักดิ์สิทธิ์เข้าบ่ถึงครับ มันสลับซับซ้อน มันเป็นยุคใหม่ เพิ่นเข้าบ่ฮอด เพราะว่าบางกลุ่มบางคนก็อาศัยเพิ่น อาศัยเพิ่น แต่เพิ่นมองบ่เห็นจั่งซี้ครับ เพิ่นเห็นแต่เพิ่นก็แก้บ่ได้ เพราะว่ามันเป็นคนละอย่างนะครับ มันเป็นคนละ อันนี้บล็อกนี่ของเรื่องนี้ อันนี้ของเรื่องนี้ แต่ว่าทั้งหมดมันก็เป็นกฎธรรม มันอยู่ในใต้กฎธรรมชาติหมด แต่อันนี้มันแหวกแนวออกจากหมู่ครับ เพิ่นบ่ได้ตั้งไว้ แต่ว่ามันอยู่ใต้กฎธรรมชาติกับกฎจักรวาลครับ ตัวนี้ครับ ก็คือ ผมก็มีเฟซ มีไลน์ มีติ๊กต็อก ผมมีก็เพื่อไว้โพสต์ เพื่อประชาสัมพันธ์ หาเงินหาทองเลี้ยงครอบครัว แต่ว่าการโพสต์ของผมกลับกลายเป็นว่า เป็นผมดราม่า เป็นผมจิตเสียประสาท เป็นนั่นเป็นนี่ คนยิ่งว่าผมยิ่งเป็นแปลกเลยครับ คนยิ่งว่าผมยิ่งหาข้อมูลครับ หาข้อมูล ผมเข้าไปเห็นบางอย่างมันผิดปกติครับ มันเป็นการสวมครับ คล้ายๆ ถ้าแม่นคุณไสยก็สิแม่นพวกก๊อปดวงดูดดวงครับ ผมเจอมาทุกอย่างครับ แรกๆ เจอทั้งอันนั้นก่อน ไอ้คุณไสยก่อน เวทมนต์ ถือมาโดนเลยครับ แต่ว่าตกมาปีนี้ มาหาปีนี้ ต้นปีนี้ ก็ขอบคุณทางผู้เพิ่นเฮ็ดให้ผมรู้ทุกอย่าง ผมบ่มีคุณไสย บ่มีหยัง บ่รู้ บ่มีบุญบารมีหยังเลยครับ เป็นคนธรรมดา ผมมีแต่คำว่าสัจจะ ความดี ผมเป็นคนต้องยึดหลักสามอย่างที่พระนเรศวรฝากไว้ก็คือ หนึ่ง ผู้ใดสิเอาไปใช้ก็ได้เด้อครับ หนึ่ง ถ้าได้ดีแล้วอย่าทำลายคนที่ด้อย น้อยกว่า ให้คอยช่วยเหลือเขา ผมก็ กูสิได้ดีแบบใด กูคือส่ำนี้ เว้าจั่งซี้เด้อครับ ตอนนั้น ก็บ่รู้ว่าได้ดีบ่ได้ดี สอง ให้มีความกตัญญูกับคนที่มีพระคุณกับเรา นี่ล่ะ ข้อนี้ล่ะครับ ข้อนี้ล่ะ กตัญญูกับคนที่มีพระคุณนะ สาม ให้ดำรงพระพุทธศาสนาเฮาสืบไป นี่ล่ะครับ สามข้อ ผมรับปาก ถ้าผมผิดคำสัญญา เพิ่นสิมาตัดขาผม แล้วเพิ่นฝากอีก อย่าถิ่มเมียคนนี้เด็ดขาด เพิ่นเว้าส่ำนี้ครับ ผมก็นบมือครับ รับปาก เพิ่นว่าผมถิ่มเขา ทุกชาติทุกภพ ผมเลยไปบ่ถึงฝัน ไปบ่ฮอดที่ผมต้องไป ผมรับปาก ช่วงเกิดเหตุ ผมเอาแต่คำนั้นล่ะมาใส่หัวใจว่า สัจจะ รับปาก บ่ไป ต้องอยู่ซ่อยเหลือ สู้ทุกอย่างครับ จนมาเห็นอันนี้ นี่แหละครับ มันสิมีเวทมนต์ธรรมชาติ เวทมนต์พิเศษ เวทมนต์เทคโนโลยี มันสิมีสามอย่าง มันสิมาประกอบกับด้านสังคมเฮา ก็คือลัทธิบางลัทธิ คือการล้างสมอง ล้างสมองคน ล้างสมองให้คนคิดคล้อยตามเรื่องนั้น ตกเป็นเครื่องมือในการที่เขามีเป้าหมายบางอย่าง ผมบ่รู้คือเป้าหมายหยัง ผมรู้แต่ว่านี่คือต้นเหตุของมัน คือการส้วม ส้วมเฟซ ส้วมติ๊กต็อก ส้วมไลน์ ส้วมเพื่อเป็นทางผ่าน เหยียบคนประเภทเฮาลง แล้วก็ดึงคนประเภทเอาง่าย ล่อลวงสติง่าย ไปเป็นหมู่เป็นพรรคเป็นพวก รวมกลุ่มกันเหนียวแน่น อาจสิมีแนวล่อ เช่น ทรัพย์ อำนาจ วาสนา รัก โลภ โกรธ หลง นี่แนวล่อของเขา มันมานำทางเทคโนโลยี ผมก็เก่งนำนี่เด้ นำเทคโนโลยีเด้ แต่ว่าผมมาอีกแบบหนึ่ง มันสิเป็นปะติดปะต่อ ให้สังเกตรายละเอียดเล็กน้อย อย่างเช่นเฟซบุ๊ก เนี่ย